こんにちは、ときです。今は空港にいるんですけど、なんでかっていうと、今日は韓国に行きます。韓国一人旅行 Vlog ということで、あっちに着いたら友達もいるんですけど、その友達といろいろ遊びに行ったりとかして、今回が5泊6日で結構長めなので満喫していきたいと思います。で、10時25分の飛行機に乗っていくので、今が9時11分なので全然時間ありますし、なのでちょっとゆっくり待ちたいと思います。バイ。マジで遠すぎて結構死ぬんだけど、ホテルまでね、マジで遠い。なんかチェックインが4時からだったの知らなくって、で4時からだったらしいから、とりあえず荷物だけ置いてきて、今から本殿の近くらへんにある小伊勢湯に行きたいと思います。マジで暑すぎ。なんかもう地下鉄のなんかもうここの中がめっちゃ暑い。本当に結構やばい。감사합니다. 어떻게 하세요? 형 되게 귀엽다 형.はい、今遊んで帰ってきました。部屋の紹介をしようかなと思って。部屋はちなみにもう低予算で、マジコストをもう極限の状態まで抑えた状態で撮りたかったので、マジでちょいボロみたいな感じのホテルにしちゃった。寝れればいいからね、どうせ遊んでるし昼間は。じゃあ見てください。ベッドが2個あって、でここになんかもうマジで使ってなさそうなテレビがあって、でこっちに行ったらここがトイレと、ここがシャワーするところです。もう完全にもう超韓国スタイル。そう、こんな感じでホテルを取ったんですけど、今こう見せたじゃないですか。ちょっと若干使用感ありみたいな感じのお部屋なんですけど、とりあえず寝れればいいって思ったので、今回はここで2日間と、あと、1日になったらちょっといろいろ事情があって、移動しないといけなかったので、8月の1日からまた別のホテルに、そこが3日間ぐらい、はい、そこで泊まるので、ここではね、とりあえず遊んで寝れればいいだけなので、一人だしね、絶対にこれだけはっていうあれとかも特になかったから、全然いいかなっていう感じをしますって感じで、今からちょっとコンビニに行きたいなって思ってたので、コンビニに行ってちょっとだけお菓子とかなんか買ったりとかして、ちょっと暑いんですけど、ちょっとドチョンク食べたいのでドチョンクを買いに行ったりとか、なんかいろいろしたいと思います。夜だけど、なんかこの辺めっちゃお店やってるし、なんか人もめっちゃ多い。なんでだろう。なんかセブンとか近くにあればよかったんだけどさ、なくって
暇そうなパン屋さんがやってたりとかって感じ。買いました。なんかホテルに冷蔵庫がなかったから、なんか明日の朝ごはんとか買おうかなって思ったんだけど、冷蔵庫ないし保存するところがないからやめといた。또 진짜 많이 켜다있네. 근데 이거 주청가가 있을 때문에 좀 이렇게 드디어 드디어 도착했어. 네, 見てください。これをさっき GS25 で買ってきました。でもう開けちゃったんだけどね、正直。じゃじゃーん。なんか泥団子みたいな見た目してるよね。とりあえず食べよう。いただきます。なんか硬っ。あとさ、見て、今日ここさ、なんか友達とハンガンに行ったんだけど、なんかその時になんか階段のところがめっちゃ暗くって、これマジでこけそうだなって思いながら喋りながらふんふんふんみたいな感じで歩いてたの。そしたらもう前見てなさすぎて転んで怪我したの。若干なんか日本の国旗みたいじゃない？こうやってちょっと四角にしたらさ、まあなんかで、しかもその時になんか友達だけだったら全然いいんだよ。友達だけでこうなんかこう何こけてんのぐらいの感じだったら全然いいんだけど、なんか前からカップルも来てて、そのカップルがいるもう本当にちょうど目の前でステンって転んで、で痛いみたいな、もうこの感じも痛い아프다 진짜 아프다 뭐 이런 식으로 하고 있었던 거예요. 그래가지고 그 커플도 뭐 이런 느낌이었어요. 좀 아프긴 한데 그래도 지금 괜찮아. 뭐 어쩔 수 없지. 뭐 다쳤으니까 뭐 어쩔 수 없지 뭐. 근데 지금 괜찮으니까 여러분들 걱정하지 마세요. 뭐 걱정하는 사람들 없을 것 같은데. 네, 샤워할게요. こんな感じ。着替えました。いい感じ？いい感じかな。行ってきます。아, 예. 부탁드립니다. 아이고. 네, 다음에 또 와요. 네. 예. 영수증 줄까요? 아니요, 괜찮아요. 예. 3,900원 했어요. 네, 감사합니다. 예. 진짜 일본 스타일이다. 그러니까. 이거. 뭔가 이런 거 말고 그거 있잖아. 돈코츠 많이 먹고 있어. 맨날. 근데 와사비 라멘은 처음에 들었어. 나. 응. 고마워. 국물에 와사비가 나. 아. 우와, 진짜 와사비다. 우와, 진짜 와사비. 여보, 여기 도착할게요. 그게 오케이.
분 아니에요? 네, 일본 사람이에요. 아니 이름이 한국 이름 적혀 있어가지고. 제 거 써. 이제 저기서 일본어를 배웠다. 바스켓부터 나도 뭔가 이런 거 배우고 싶다. 어때? 좋은 거 같아? 아, 뭐 이래? 잠깐만 봐. 이게 뭐야? 귀여운데? 아, 에? 이게 뭐야? 진짜. 아이리스 모카가 오고 있어. 냄새 미쳤다. 진짜 많은데. 맞다, 사요장 갈게. 영. 갈게, 영. 둘, 나 이거 다니. 이거 먹을라? 응. 이건 뭐야? 진짜 맛있겠다. 이거랑 이거 먹을까? 귀여워. 나도 이거 먹을래. 젤리 어떤 느낌이야? 완전 약간 먹어보니까. 아, 이거 따 먹어도 돼? 뭔가 젤리가 좀 신기하다. 얘는 좀 달고. 뭔가 근데 이거 처음에는 딸기 맛이라고 생각했어. 뭔가 이것 때문에 생각보다 아니었어. 완전 초콜릿. 근데 맛있다. 맞아. 왔어요. 거의 먹고요. 끝났어. 도착했습니다. 오. 이거 귀엽다. 상크르다. 이거 귀엽지 않아, 좀? 응? 이거 귀여운데? 귀여워, 이거. 왜 근데 이렇게 비싸? 진짜? 진짜 이렇게 비싸? 엥? 뭐야? 안 돼. 비싸. 광야, 친구 거. 여기서 서울숲 걸어. 가을에 오면은 한강에서 치킨 먹어야 되는데. 도착했어. 여기야. 안녕하세요. 와, 진짜 완전 기절이다. 아, 김우현은 무조건 가야 돼. 콜세요 느낌인데? 귀여워.
진짜 완전 보이세요잖아 이거. 다음 이거랑 이거. 아. 하트는 귀여워. 그 하트 이거 할 거 아니야? 아, 맞아. 귀여워. 보여줄게. 하나라. 귀여워. 짜잔. 지민짱가 좋아하는 엑달트. 맞아. 엄청 크다. 오. 다시짱. 나 한 입 먹었네. 화장. 완전 뭔가 여기가 크루아상 느낌이네. 맛있다. 소금니까 잘 어울리는 느낌. 이거 안에랑 뿌리 느낌지. 안에가. 짜잔.なんかトンデブンの近くにある川なんだけど、なんかこういうところ来てみたかったんだよね、めっちゃ。しかも意外となんか人もいっぱいいるし、めっちゃいい。なんかこういうところさ、日本はないから、なんかそういうのめっちゃ羨ましくない？なんかハンガンとか。てかこういうところがあったら運動とかめっちゃするのに、昨日と今日でめっちゃ歩いたんだけど、今日は歩いてこんなぐらいしか歩いてない。もっと歩いたかと思ってた。なんか2万歩くらい余裕で行ってるのかと思ったけど、意外とそんなことなかった。なんだ。ちょっとこうやって散歩しながら帰ります。ここさ、全然今帰ろうとしてたんだけど、そしたらこれが見えて、マジでなんかそういうなんか YouTube とかなんかそういうので見てたやつすぎて、これは行かないといけないって思って来ちゃった。なんかめっちゃ青い、でかい、すごい。やっぱこの辺は観光地だから、もう外国人ばっかり、外国人しかいない。むしろもうなんかこうやって一人でなんか日本語で喋ってても、もうなんか誰も気にしない感じだから、めっちゃ楽で最高なんだけど、なんかやってんな。おお。あー、一人で来るのちょっとなんか惜しいけど、お、すごっ、すごっ、色すごいんだけど、テカりすぎじゃね？幻想的でさ、この青からこの緑のところまで歩くけど、もう疲れた。はあ、帰ってきた。これは망고 패션 브랜드 티. 아, 티 아니야. 뭐야? 망고 패션 브랜드. 이거 맛있다. 뭔가 좀 너무 더워서 입맛이 없어서 이거랑 그리고 이거 사고 집에 돌아왔어. 뭔가 내가 좋아하는 순대국밥? 뭐 그것도 있었는데 가고 싶긴 한데 그래도 좀 그 입맛이 없고, 그리고 배고프지 않아서 이거 마시고 있어요. 마지で 우마이. 내일은 체크아웃하고 다른 호텔에 체크인 해야 되니까 빨리 자야겠다. 응. 샤워하고 잘게요. 오늘 끝. 바이.